셋, 파이팅! 네. 오케이, 굿. 너무 즐겁게 하고 있습니다. 오늘 정민 오빠가 리드를 잘 해주셔서. 안녕하세요, 박정민입니다. 제가 오랜만에 가을 노래 바람이 불어온다로 돌아왔습니다. 예! 바람이 불어온다. 이렇게 오랜만에 촬영하게 돼서 굉장히 떨리지만 재미있게 촬영을 하고 있습니다. 제가 떨리는 이유 중에 하나는 바로 혼자 촬영하는 게 아니고, 제가 일본에서는 이렇게 연인 연기도 많이 하고 했었는데 한국에서 이렇게 하는 건 정말 처음인 것 같아요. 신인 배우 우리 세인씨 소개해드릴게요. 안녕하세요. 안녕하세요. 저는 김세인이라고 합니다. 이렇게 박정민 오빠랑 인연이 돼서 같이 찍고 있는데 너무 재밌게 잘 찍고 있습니다. 오빠가 잘해주셔가지고. 오늘 1일 연인으로 열심히 할 거고, 그리고 또 오늘 만나자마자 저희가 또 헤어져요. 슬프게도. 오늘 일단은 그래서 열심히 추억을 많이 만들고 있습니다. 그리고 나서 오늘 저를 아마 찰 거예요. 제가 타는 거예요. 저희 아까 게임 했거든요. 저희 뭐라고 그러죠? 오래 버티기 게임? 오래 버티기. 제가 졌습니다. 오빠가 균형 감각이 좀 떨어지셔서 제가 이겼는데, 그래서 포크 받았어요. 내가 이거 나 아까 연습 많이 했어요. 하나, 둘, 셋. 엄마. 오! 세인씨 정말 고맙고요. 세인아 고맙다. 10월 12일 12시 여러분들 꼭 들어주세요. 가자.